హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు స్కై ఫ్యాషన్స్ సికింద్రాబాద్. ఇది చూడండి, న్యూ ఫ్యాబ్రిక్ వచ్చింది, సాల్సా క్రష్ ఫ్యాబ్రిక్. దీంట్లో మనకి టాప్ అండ్ బాటమ్ లెక్క యూజ్ చేసుకోవచ్చు, సాడీ బ్లౌజ్ యూజ్ చేయొచ్చు, లెహంగా ఓని కూడా యూజ్ చేసుకోవచ్చు. దీంట్లో కలర్స్ కూడా చాలా మంచి మంచి కలర్స్ ఉన్నాయి. పేస్టల్ కలర్స్, లైట్ కలర్స్, చాలా మంచి కలర్స్ ఉన్నాయి. చాలా ట్రెండింగ్ ఫ్యాబ్రిక్ ఉంది, లిమిటెడ్ స్టాక్ ఉంది. చూడండి, త్వరగా ఆర్డర్ చేయండి. థ్యాంక్ యూ.